గాయస్, ఒక చిన్న మాట చెప్తా. మీ తల్లిదండ్రుల దగ్గరకు పోయి నువ్వు బండి కొనిపించకపోతే చచ్చిపోతా, ఫోన్ కొనిపించకపోతే చచ్చిపోతా అంటే ఒక్కసారి తల్లిదండ్రులు లేని వాళ్ళు వాళ్ళ చుట్టాల ఇంట్లో బతుకుటోని ఒక్కసారి వెళ్ళి అడగండి. ఎన్ని మాటలు అంటారో వాళ్ళు. బుక్కడి అన్నం కోసం పుట్టడు మాటలు అంటారు. మీ అమ్మ నాన్న దగ్గర ఉన్న రోజులు చెప్పిన మాట వినుకుంటా కాలుగా కాలేసుకొని బతకండి. అంతేగాని నాకు ఫోన్ ఇయ్యలే, నాకు బండి ఇప్పేయలే అని వాళ్ళని హింసబట్టి చంపకండి. ఒక్కసారి వెళ్ళి తల్లిదండ్రులు లేనోళ్ళు మంది ఇంట్లో ఉంటుకుంటా ఎన్ని మాటలు పడతాడో వాడిని ఒక్కసారి మీ దగ్గర ఉంటే వాడిని వెళ్ళి అడగండి. వాడు చెప్తాడు మీ కష్టాలు. తల్లిదండ్రుల దగ్గర ఉన్నప్పుడు కాలుగా కాలేసుకొని బతుకుతాం. ఒకరి ఇంట్లో బతుకున్నప్పుడు కాళ్ళ కింద బతకాలి, గుర్తుపెట్టుకోండి. అసలు గతి స్థితి నీకు రాకముందుకే బుద్ధి తెచ్చుకో.